హాయ్ హలో వెల్కమ్ బ్యాక్ టు ది అనదర్ రివ్యూ సెషన్. దిస్ ఈజ్ రవితేజ, ఆర్ వాచింగ్ సిటీ డ్రైవ్ వరల్డ్. డియర్ ఫ్రెండ్స్, ఈ రోజు వీడియోలో మనం హ్యుండై వెన్యూ ఎస్ పెట్రోల్ వేరియంట్ అయితే టెస్ట్ రైడ్ చేద్దాం. టెస్ట్ రైడ్ చేసి ఈ వెహికల్ యొక్క డ్రైవింగ్ డైనమిక్స్ అనేది ఎలా ఉన్నాయి, ఏంటి ఈ వెహికల్ సంబంధించిన ఓవరాల్ గా ఇజ్ ఇట్ వర్త్ ఆర్ నాట్ అన్న దాని గురించి అయితే మీకు ఒక ఫుల్ క్లారిటీ ఇచ్చే ప్రయత్నం అని చెప్పేసి చేస్తాను. అండ్ ఈ వెహికల్ మనకు ఇంజన్ స్టార్టింగ్ లోనే ఉంది, బట్ యూ కాంట్ ఫీల్ దట్. మీకు ఇక్కడ ఇంజన్ ఆన్ లో ఉందా ఆఫ్ లో ఉందా అన్నది కూడా మీరు ఇక్కడ ఖచ్చితంగా కన్ఫ్యూజ్ అవుతారని చెప్పేసి అయితే మీకు క్లియర్ గా చెప్పగలుగుతాను. చలో ఈ వెహికల్ వచ్చేసి మనం డిఫరెంట్ సిచ్యువేషన్స్ అయితే టెస్ట్ చేద్దాం. ఫస్ట్ మనం ఇనిషియల్ గా స్లో స్పీడ్ టెస్ట్ నుంచి మనం స్టార్ట్ చేద్దాం. ఐఎమ్ నాట్ యూజింగ్ యాక్సలరేటర్. మనకు స్లో స్పీడ్ లో యాక్చువల్గా దిస్ ఈజ్ 1.2 లీటర్ పెట్రోల్ ఇంజన్. ఈ 1.2 లీటర్ పెట్రోల్ ఇంజన్ అనేది మనకు రిఫైన్మెంట్ లెవెల్స్ లో సూపర్ కదా. దెన్ వాట్ అబౌట్ టార్క్ అన్న దాని గురించి కూడా మీకు ఒక ఫుల్ క్లారిటీ ఇస్తాను. చలో 0 ఫస్ట్ గేర్, ఓకే ఫైన్. సెకండ్ ఓకే. మనం ఇప్పుడు స్లో స్పీడ్ టెస్ట్ చేస్తూ ఉన్నాం. థర్డ్ ఆల్సో ఓకే, ఇట్స్ పుల్లింగ్. దెన్ ఫోర్త్ గేర్, వండర్ఫుల్. చలో టాప్ గేర్. బట్ నేను ఇక్కడ ఎక్కడ పవర్ ల్యాగ్ అనేది కానీ లేకపోతే నాకింగ్ కూడా నేనైతే ఫీల్ అవ్వట్లేదు. దెర్ ఈస్ నో నాకింగ్ అట్ ఆల్. లోకేష్ గారు మీరు చెప్పండి, వాట్ ఇస్ ది స్పీడ్ రైట్ నౌ? 20. ఫిఫ్త్ గేర్ యొక్క లోయెస్ట్ స్పీడ్ అనేది హ్యుండై వెన్యూలో 20. ఇంకా చెక్ చేద్దాం లోయెస్ట్ స్పీడ్ ఇంకా ఎంతవరకు వెళ్తుంది ఏంటి అని చెప్పేసి అయితే మనం ఒకసారి చూపించే ప్రయత్నం చేద్దాం. ఒకసారి యూ కెన్ సీ నౌ ఐ మీన్ ఫిఫ్త్ గేర్. నేనైతే ఇక్కడ మీకు యాక్సలరేటర్ అయితే యూజ్ చేయట్లేదు, పక్కన లెగ్ అయితే పక్కన పెట్టేసుకున్నా. ఫిఫ్త్ గేర్లో ఉన్నాను. ఒకసారి ఫిఫ్త్ గేర్ యొక్క లో స్పీడ్ ఏంటి అని చెప్పేసి అయితే మీకు చూపించే ప్రయత్నం అని చెప్పేసి చేస్తాను. కంప్లీట్గా దిస్ ఈజ్ సర్వీస్ రోడ్. ఇక్కడ మనకు వెహికల్స్ మూవ్మెంట్ అనేది అయితే చాలా తక్కువ ఉంటుంది, వెరీ లెస్ మూవ్మెంట్ అని చెప్పేసి అయితే చెప్పుకోవచ్చు. సి ఫిఫ్త్ గేర్ యొక్క లో స్పీడ్ ఎంతవరకు వెళ్తుంది. నేనైతే హ్యాండ్ బ్రేక్ పుల్ చేశాను. చాలా వెహికల్ స్పీడ్ వచ్చేసి మనకు ఆల్మోస్ట్ 17, 16. చలో ఆల్మోస్ట్ ఈ వెహికల్ వచ్చేసి 15 వరకు కూడా క్యారీ చేస్తుంది ఆన్ ఫిఫ్త్ గేర్. అంటే అర్థం చేసుకోండి హ్యుండై వెన్యూలో వస్తున్న ఇంజన్ యొక్క రిఫైన్మెంట్ లెవెల్స్ ఏ లెవెల్లో ఉన్నాయో మనకు అర్థమవుతుంది. అండ్ నెక్స్ట్ థ్రోటల్ అనేది క్విక్గా ఇచ్చేసిన వెంటనే ఇట్స్ టేకింగ్ సమ్ టైమ్. మీరు ఇందాక మనకు షేర్ చేశారు కదా, బిలో 2000 RPM అనేది మాత్రం మనకు ఈ వెహికల్ కొంచెం లాగ్ అనేది అయితే ఫీల్ అవుతామని ఆ టెస్ట్ కూడా చేద్దాం ఇప్పుడు మనం. చలో 0. మనకు ఇనిషియల్ మూమెంట్లో మనకి ఎలా ఉంది ఏంటని చెప్పేసి అయితే మీకు చూపే ప్రయత్నం అని చెప్పేసి చేస్తున్నా. నో ల్యాగ్ అట్ ఆల్. గేర్ షిఫ్టింగ్ కూడా చాలా స్మూత్ గా అండ్ క్లచ్ యొక్క రెస్పాన్స్ మాత్రం నెక్స్ట్ లెవెల్లో ఉంటుంది మనకు. క్లచ్ అండ్ యొక్క గేర్ రెస్పాన్స్ కూడా ఈ రెండింటి కాంబినేషన్ కూడా ఎక్సలెంట్. ఇప్పుడైతే ఈ వెహికల్ మనం డిఫరెంట్ సిచ్యువేషన్స్లో ఒకసారి టెస్ట్ చేద్దాం. చాలా ఒకసారి మనం ఈ వెహికల్ని 0 to 100 km స్పీడ్ టెస్ట్ చేద్దాం. చలో రెడీ 1 2 3 స్టార్ట్ గో. రీచ్ అవ్వమని చెప్పండి. 80, 100. ఓకే, మనం ఒకసారి 100 to 0 స్పీడ్ టెస్ట్ కూడా చేద్దాం. చలో అగైన్ నేనైతే ఇప్పుడు 100 to 0 వచ్చే మధ్యలో ఒకసారి నేను కొంచెం బిట్ నాకు కన్ఫ్యూజన్ ఉంది, అదైతే నాకు క్లారిటీ రావాలి. 100 to 0 వచ్చేప్పుడు మనకు అన్స్టేబుల్ అవుతుందా లేదా అన్న దాని గురించి అయితే మనకు క్లారిటీ రావాలి కదా. రైట్, అగైన్ 0. రెడీ 1 2 3 స్టార్ట్ గో. టైర్ అయితే స్పిన్ అవుతుంది. to 0, 120,
120 to 0. ఒకసారి మనం 100లో చూద్దాం. 100 to 0. వాట్ యూ ఫీల్? మీరేం ఫీల్ అయ్యారు అనేది చెప్పండి. ఐ ఫీల్ గుడ్. మీరు స్టీరింగ్ వదిలేశారు. ఎస్, స్టీరింగ్ వదిలేసినా కూడా మనకు వెహికల్ అయితే అన్స్టేబుల్ అవ్వడం అనేది అయితే జరగట్లేదు. చలో అగైన్ 80 to 0. వండర్ఫుల్. ఈ వెహికల్ యొక్క ఇంజన్ అండ్ బ్రేకింగ్ మాత్రం నెక్స్ట్ లెవెల్. చాలా ఇప్పుడు మనకు వీరు షేర్ చేశారు కదా స్టీరింగ్ యొక్క కాంబినేషన్, స్టీరింగ్ కి అండ్ సస్పెన్షన్ యొక్క కాంబినేషన్ అనేది మనకి ఎలా ఉంది ఏంటి అని చెప్పేసి అయితే మనకు ఒక క్లారిటీ రావాలి. ఆ టెస్ట్ కూడా మనం చేద్దాం. స్టీరింగ్ అండ్ సస్పెన్షన్ యొక్క కాంబినేషన్ అనేది మనకు చాలా ఇంపార్టెంట్. చలో స్టీరింగ్ అయితే మనకు హై స్పీడ్లో వెహికల్ స్పీడ్ 60. అండ్ ఈ వెహికల్లో నాకు నచ్చింది ఏంటంటే ఖచ్చితంగా లేడీస్ కూడా చాలా ఈజీగా గేర్ షిఫ్టింగ్ మాత్రం చాలా స్మూత్గా ఉంటుంది. అండ్ అదేవిధంగా క్లచ్ రెస్పాన్స్ మాత్రం చాలా ఈజీగా, అంటే ఎవరైతే డ్రైవింగ్ నేర్చుకోవాలనుకుంటారో వాళ్ళకు చాలా కంఫర్టబుల్గా ఉంటుంది. అండ్ ఒకసారి మనం ఈ వెహికల్ యూటర్న్ తీసుకున్న తర్వాత ఒకసారి మనకు ఈ వెహికల్ ఇంకొకసారి టెస్ట్ చేద్దాం. అండ్ ఒకసారి స్పీడ్ బ్రేకర్స్ దగ్గర ఈ వెహికల్ యొక్క స్టెబిలిటీ అనేది ఎలా ఉంది ఏంటి అనే దాని గురించి కూడా మీకు ఒకసారి చూపించే ప్రయత్నం అని చెప్పేసి చేస్తాను. ఓకే ఫైన్. వండర్ఫుల్. బ్రేకింగ్ మాత్రం ఎక్సలెంట్ గా ఉంది వెహికల్లో. నెక్స్ట్ మనకు బాకీ ఉన్న టెస్ట్ ఏంటి అంటే స్టీరింగ్ అండ్ సస్పెన్షన్ యొక్క కాంబినేషన్. ఇట్స్ వెరీ ఇంపార్టెంట్ రోల్ ఆన్ వెహికల్. ఏ వెహికల్ మనం తీసుకుంటున్నా కూడా అది మనకు మెయిన్ కీ రోల్ పోషిస్తుంది అని చెప్పేసి అయితే చెప్పుకోవచ్చు. ఫస్ట్ ఇంజన్ అండ్ బ్రేకింగ్ అనేది మనం చూసినట్టయితే కనుక మనకు పర్ఫార్మెన్స్ విషయంలో నెక్స్ట్ మనకు కీ రోల్ పోషించేది సస్పెన్షన్ అండ్ స్టీరింగ్ యొక్క కాంబినేషన్. అది ఎలా ఉంది ఏంటి అనేది మాత్రం మనకు ఒక ఫుల్ క్లారిటీ రావాలి. మనం టెస్ట్ చేసేప్పుడు మనం ఫస్ట్ మస్ట్ అండ్ షుడ్గా మనం చెక్ చేసుకోవాల్సిన విషయం కూడా అదే అని చెప్పేసి అయితే మీకు చెప్తాను. అండ్ అవర్ వెహికల్ స్పీడ్ ఈజ్ 60. స్టీరింగ్ లో మనకు బిట్ ఇంప్రూవ్మెంట్ అయితే రావాలి. ఐఎమ్ ఫీలింగ్ ఓకే ఫైన్. చలో స్టీరింగ్ అండ్ సస్పెన్షన్ కాంబినేషన్ గురించి అయితే మీకు క్లారిటీ ఇచ్చే ప్రయత్నం చేస్తాను ఇప్పుడు. 80, 100, 80, 90, 100 స్పీడ్లో మీకు కింద చెప్పాను కదా టైర్ నాయిస్ అండ్ విండ్ నాయిస్ అయితే మనకు క్లియర్గా లోపలికి నోటీస్ అవుతుందని అదైతే మీరు ఇప్పుడు ఫీల్ అవ్వచ్చు. యూ కెన్ సీ ఎప్పుడైతే మనం 100 క్రాస్ చేస్తామో స్పీడ్ అలర్ట్ సిస్టమ్ కూడా మనల్ని కంటిన్యూస్గా ఆన్ చేస్తూనే ఉంటుంది. ఎప్పుడైతే 100 క్రాస్ చేసి 120 రీచ్ అవుతుంటామో కంటిన్యూస్లీ ఇట్స్ వార్నింగ్. యూ కెన్ సీ అండ్ కార్నరింగ్లో ఎలా ఉంది ఏంటని చెప్పేసి ఒకసారి చూద్దాం. వండర్ఫుల్. నేను వెహికల్ బ్రేక్ వేసేప్పుడు కూడా వెనక చెక్ చేసుకుని నేనైతే 360 degrees చెక్ చేసుకున్న తర్వాత నేనైతే బ్రేక్ అప్లై చేశాను. దట్టు సడన్ బ్రేక్ వేసినా కూడా విత్ ఇన్ ఫ్రాక్షన్ సెకండ్ అది కూడా రిమూవ్ చేశాను. నేను జస్ట్ వెహికల్ యొక్క పర్ఫార్మెన్స్ అనేది ఎలా ఉంది ఏంటని చెప్పేసి చెప్పే ప్రయత్నం మాత్రమే నేను మీకు చేస్తూ ఉన్నాను. అండ్ దట్టు ఓనర్ యొక్క ఎక్స్పీరియన్స్ అనేది ఎలా ఉంది, పక్కన కో ప్యాసింజర్లో వాట్ హీస్ ఫీలింగ్ అన్న దాని గురించి మీకు క్లారిటీ రావాలన్న దాని గురించి మాత్రమే. అండ్ కార్నరింగ్ నా వెహికల్ స్పీడ్ ఈజ్ 80, 100. I'm feeling good. 100 okay. 120. Super.
యొక్క ఇంజన్ రెస్పాన్స్ మాత్రం క్విక్గా ఉంది. అండ్ ఒక విషయం ఏంటంటే స్టీరింగ్లో మాత్రం మనకు ఇంకొంచెం ఇంప్రూవ్మెంట్ అన్నది అయితే కావాలి. స్టీరింగ్ అండ్ సస్పెన్షన్ కాంబినేషన్ బిట్ ఇంప్రూవ్మెంట్. స్టీరింగ్ అండ్ దీని కాంబినేషన్ గురించి వచ్చేసి నేను 100కి 60 మార్క్స్ అయితే ఇస్తాను, సెంట్ మార్క్స్ అయితే ఇవ్వను. ఇందులో మనకు ఖచ్చితంగా ఇంప్రూవ్మెంట్ అనేది కావాలి. దెన్ రిమైనింగ్ ఎవ్రీథింగ్ ఈజ్ పర్ఫెక్ట్. మనకు ఇంజన్ విషయంలో ఇప్పుడు మనం ఈ వెహికల్ సంబంధించిన ఓనర్ నుంచి రియల్ టైం ఫీడ్బ్యాక్ తీసుకోవాల్సిన అవసరం అయితే వచ్చింది. ఎందుకంటే వీరైతే వెహికల్ని టెస్ట్ రైడ్ చేయకోకుండా జస్ట్ అయితే నాకు వెహికల్ అర్జెన్సీ ఉంది కాబట్టి నేను తీసుకోవాలని చెప్పేసి అనుకున్నానని చెప్పేసి చెప్పారు కదా లోకేష్ గారు. ఇప్పుడు చెప్పండి, ఇప్పుడు మనం వెహికల్ని డిఫరెంట్ సిచ్యువేషన్స్లో మనం టెస్ట్ చేసాం. ఆఫ్టర్ దట్ వాట్ యూ ఫీల్ అన్నది అయితే మాకు ఒక క్లారిటీ రావాలి. ఓకే, ఇప్పుడు మీకు 5 స్టార్ రేటింగ్ అడుగుతాను. ఓకేనా? ఇంజన్ 5 అండి. 5 అవుట్ ఆఫ్ 5 స్టార్ అయితే మనం క్లియర్గా ఇచ్చేయచ్చు. అందులో మనకు ఎటువంటి ప్రాబ్లం అయితే లేదు. ఎస్. అండ్ దెన్ వాట్ అబౌట్ డ్రైవింగ్ డైనమిక్స్? నాకు స్టీరింగ్ అండ్ సస్పెన్షన్ కాంబినేషన్ మీకు ఏమనిపించింది? అది కొంచెం ఇంప్రూవ్ అవ్వాలి మీరు చెప్పినట్టు. ఖచ్చితంగా ఇంప్రూవ్మెంట్ అనేది అయితే రావాలి. చెప్పాను కదా, స్మూత్ ఉంది సస్పెన్షన్. ఎస్, కొంచెం ఇంప్రూవ్మెంట్ రావాలి. దెన్ వాట్ అబౌట్ వెహికల్ బ్రేకింగ్? సూపర్, ఎక్సలెంట్. ఓకే రైట్ ఫ్రెండ్స్, ఇది ఇవాటి వీడియోలో హ్యుండై వెన్యూకి సంబంధించేసి మనం ఓవరాల్గా డ్రైవింగ్ డైనమిక్స్ గురించి మనం మాట్లాడినట్లయితే కనుక ఇంజన్ మాత్రం లో స్పీడ్లోను అదేవిధంగా హై స్పీడ్లో ఈ వెహికల్ 5 అవుట్ ఆఫ్ 5 స్టార్ రేటింగ్ అయితే మనకు సంపాదించేసింది. నెక్స్ట్ బ్రేకింగ్ విషయంలో కూడా మనకు ఎక్సలెంట్ అని చెప్పేసి అయితే మనకు ప్రూవ్ చేసేసుకుంది. అండ్ ఇందులో మనకు ఇంప్రూవ్ అవ్వాల్సిన థింగ్స్ ఏంటి అంటే ఓన్లీ సస్పెన్షన్ అండ్ స్టీరింగ్ యొక్క కాంబినేషన్ అనేది మాత్రం మనకు ఖచ్చితంగా ఇంప్రూవ్ అవ్వాల్సిన పరిస్థితి అయితే ఉంది. ఇది ఇవాటి వీడియోలో హ్యుండై వెన్యూ. లోకేష్ గారు జెన్యూన్. ఓకే, దిస్ ఈజ్ హ్యుండై వెన్యూ జెన్యూన్ ఓనర్షిప్ రివ్యూ. మీకు ఈ వీడియో నచ్చట్లయితే లైక్ చేయండి, అదేవిధంగా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ తోటి కూడా షేర్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బై. సీట్ బెల్ట్ ధరించండి, హెల్మెట్ ధరించండి, సురక్షితంగా ప్రయాణించండి, అంబులెన్స్ దారి ఇవ్వడం మాత్రం మర్చిపోదు. ప్లీజ్ డోంట్ డ్రంక్ అండ్ డ్రైవ్. బోలో భారత్ మాతాకి జై.